หิรัญเยนาภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ภะนาเป ตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวาเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหาตะกิเลสาวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงตึงปัจจุบันนี้ หนองตองไม่มีรายงานฝนตก ท้องฟ้าแจ่มใส วันนี้ญาติโยมต้านตังหลาย อุณหภูมิก็อยู่ 20 องศา อากาศก็เริ่มฮ้อนขึ้นมาละ จะมีหนาวเย็นก็ต๋อนเจ๊า กิ๋นข้าวงายหน้อย ใก้จะเตี้ยงวัน และจ๋นบ่ายคล้อยไปนั้น อากาศฮ้อนละ ทุ่ม 2 ทุ่ม 3 ทุ่ม อากาศก็ฮ้อนอยู่ 4 ทุ่มไปก็เย็นมากำน้อยกำน้อย ญาติโยม ทุกตี้ทุกแห่งทุกหนก็มีก๋านเปลี่ยนแปลงอย่างนี้ เหมือนคืนที่แล้ว อาตมาภาพไปนั่งเตสน์ตี้เปิ้นเข้ากรรม กั๋นตี้ไปเฮี้ยวบ้านแสนต๋อ ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ จ้วยกั๋นแป๋งเมรุ หรือว่าเต๋าเผาศพ เสี้ยงไปเกือบล้านก็ พัฒนาปัจจะ ไปปฏิบัติธรรมกั๋น นำโดยเจ้าคณะตำบลน้ำแพร่ ก็คือต้านพระครูวัดเขตคิชวาส พร้อมคณะสงฆ์ในเขตตำบลนั้น ปี๋นี้ตำบลน้ำแพร่เปิ้นอยู่กรรมกั๋น เข้ากรรมกั๋นสามตี้สามปัจจะตวยกั๋น ระหว่างตี้เข้าไปนะโยมตังหลาย ก็มีญาติโยมตึงผู้นำ ตึงนายก แล้วก็ผู้เฒ่าผู้แก่ละเอ็กละอ่อน แม่ญิงป้อจายเดือดกั๋นเศร้า ตี้เดือดนั่นคือละอ่อนนะ เอาไปดูแล้ว กำว่ากั๋วผีเนี่ย ละอ่อนยุคปัจจุบันบ่มี เอาเป๋นสมัยเดี่ยวก่อนลองไปอย่างอั้นเถอะเจ้า รับรองว่าบ่ห่างขี้ข้างป้อแม่ก็แล้วกั๋น คนใหญ่ก็แล้วกั๋น นี่เขาจะล่นเล่นไปมาไปมา เพราะว่ามีแสงสว่างจากไฟฟ้า เรื่องผีสางเนี่ยเลยเป๋นเรื่องธรรมดา ถ้าเป๋นในสมัยก่อนนี้อู้เรื่องไปเฮี้ยวไปจ๊า หรือสุสานนี่นะ ไปตึงเข้าเตียวก๋ายเนาะ มันเย็นลอ มันเป๋นต้นไม้นัก มันเป๋นป่ามีต้นไม้นัก ถ้าลมตี๋มาโซ่ โซ่สะหมายมันนึ่งเย็นหมดละ ดีบ่ดีก็ขนคิงลุกเงียกนะ บ่ออกไม่ออกญาติโยม แต่ยุคปัจจุบันเนี่ย มันมีก๋านพัฒนา เมื่อบ่อาพาธเกยไปเตศน์สองครั้งไปจ้วยเปิ้น คราวนี้ไปกับคราวก่อน มันเปลี่ยนแปลงอย่างขนาดนัก เทคอนกรีต แป๋งเมรุ แป๋งศาลาใหญ่ ศาลาหลังเก่ามีหั้นนะ สถานตี้ปรับปรุง หอไฟนี่แจ้งฮะ แจ้งห่ำ อย่างเปิ้นมีงานฉลองงานปอยหลวงเนี่ยนะ ต๋ามลายตางต๋ามสถานตี้ ฉะนั้นญาติโยมมันบ่ได้วังเวงอะหยัง ก็ต้องขอขอบใจ๋ต่อตุ๊เจ้า ได้นำศรัทธาญาติโยมพัฒนาป่าจ๊าไปเฮี้ยว ก็ออกไม่ออกญาติโยม ถ้าตังในและตังนอกนะ ร่วมจิตร่วมใจ๋กั๋น ทุกอย่างเป๋นไปได้หมด ถ้าฝ่ายตังในหมายเถิงตุ๊เจ้า ฝ่ายตังนอกหมายเถิงญาติโยม บ่เข้ากั๋นนี่นะ ขัดแย้งกั๋นเนี่ย บ่สามัคคีกั๋น บ่หันความสำคัญกั๋น ตุ๊เจ้าว่าโยมเอาเข้ากำบ่ พัฒนาป่าจ๊าไปเฮี้ยว แป๋งบ้านหลังเดียวของเฮานั่นละ บ้านหลังสุดท้าย ข้าเข้าก็เข้าคนเดียวเต๊อะตุ๊ ข้าบ่ต๋ายง่ายเต๊อะ คนบางคนเอาวิโตตั๋วเองว่าอย่างนี้ลอ ก็เลยเป๋นไปบ่ได้ มีอันตี้นึ่งมันละ อันนี้เรื่องจริงนะ ญาติโยมต้านผู้ฟังตังหลาย ต๋ำบลนึ่งในอำเภอนั้น แต่ไม่ใช่หางดง จัดมีก๋านปฏิบัติเข้ารุกขมูลกรรมกั๋น ตี้โสสานกรรม ตี้โสสาคือป่าจ๊านะ สุสานนั่นนะ เปิ้นนิมนต์ตุ๊เจ้ามาอยู่ประมาณ 20 กว่าต๋นนะ แล้วก็แป๋งตูบ นอนต๋นละตูบ ต๋นละตูบ พอดีก่อนตี้ตุ๊เจ้าจะมานอนนั่นนะ ก็ไปจ้วยกั๋นแป๋งตูบ แล้วระหว่างตี้ศรัทธาคนนึ่งไปอู้ไปจ๋ากับตุ๊เจ้า ว่าตุ๊เจ้าตี้มาเข้ากำเนี่ย เฮาจะได้เสียหยังหื้อเปิ้นพ่อง ตุ๊เจ้าก็ว่าต๋ามธรรมเนียม หลังจากตี้ป๊นนี้ไปแล้ว 7 วันแล้ว เฮาก็ได้เต้าใด เฮาก็ก้อยถวายตานหื้อต้านพ่อง ต๋นสักปัน ก็ถ้าจะดีเนาะ ป้อออกเนาะ คนแก่ก็ว่า ก็มานอนบ่ดาย ยังมาตาน มาฮับตานอยู่ ตุ๊เจ้าก็ว่าเปิ้นหาบ่ว่าหยังเนาะ แต่เฮามันเป๋นเจ้าภาพ เฮาก็ทำบุญตานไปหาผีต๋ายเก่าเน่าเมินก็ได้โลด โคตรเอื้อตุ๊เจ้า ญาติโยมตังหลาย ปัดกับไฟใส่ตูบไหม้หมดอะ ไหม้หมด แล้วก็โทรลงมาหาอาตมาภาพ มาปรึกษาหารือ คนบ้านคนนั้นน่ะ ในตี้สุดญาติโยม แกเนี่ยเป๋นคนตี้เปิดร้านขายเครื่องสังฆภัณฑ์ ครัวกิ๋นครัวตาน ผ้าไตรจีวร อะหยังต่างๆ วัดในอำเภอนั้นมีก๋านมีงานแกจะไปติดต่อ แล้วก็ทุกวัดส่วนมากจะมาเอาครัวเอาของหั้นน่ะ โต้ ตั้งแต่ผิดตุ๊เจ้า ไปเผาตูบของตุ๊เจ้าในไปเหี่ยว ศรัทธาตังหลายก็มิ่ง แกก็ใจ๊ความมิ่ง ความโกรธ ความเกลียด ความขาดสติของตั๋วเองนั่นน่ะ บ่ใจ้ว่าหวังดี ก็มีความหวังดี แต่มันหวังดี มันยังจะเอาใจ๋ตั๋วเอง เลยดีแตก ผลปรากฏว่าร้านตี้เปิดขายเกี่ยวกับเรื่องสังฆภัณฑ์ต่างๆ นั่นน่ะ เปิ้นประท้วงกั๋นละ สไตรค์กั๋นละ เขาตึงบ่มาซื้อ มันเหมือนจะมีคนต่างถิ่น ถ้าจะไปกิ๋นไปตานไปแวะซื้อ แต่มันก็อยู่บ่ได้ เนี่ย ไปตัดหนามถมตางเนี่ย ทำไปเพราะขาดสติ ญาติโยมเลยเป๋นคนเศร้าหมอง เป๋นคนบ่อู้บ่จ๋าเปื้อ ทั้งตี้เป๋นคนอู้ย่อย เป๋นคนมีหน้ามีต๋า เลยเป๋นหน้าหมองต้องเศร้า ในตี้สุดมาญาติโยมอยู่มา 2-3 ปี๋ก็ต้องจากกั๋นไปต๋ามธรรมดา แต่ลูกเปิ้นมาสืบ เปิ้นมาพลิกขึ้นมาใหม่ เข้าไปหาตุ๊หาเจ้า เข้าไปหาตังวัดตังวา แต่ว่าตี้ร้านเก่านั้นบ่ขายละ เซ้งออกไปละ เปิดร้านใหม่ ก็ยังได้ขายอยู่ เพราะเปิ้นก็แยกแยะออกว่าอันนั้นป้อมัน อันนี้ลูกเปิ้น เนี่ยญาติโยมบางแห่งบางตี้ก็เกิดความขัดแย้งกั๋น ถึงขั้นไปเผาตูบอะเนาะ ตูบนั้นเขาก็เอาเฟืองเอาฟางนี่แหละ มามุงมาหยังกั๋น แต่งกั๋นจัดดี ตุ๊เจ้าเปิ้นก็นอนในตูบอันนั้น เรื่องตานเต้าใด ตานเต้าใด มันก็เป๋นหน้าตี้ของตุ๊เจ้าอาวาสและศรัทธาต้องอู้จ๋ากั๋น เปิ้นก็อู้จัดดี ถ้าเฮาได้นัก เฮาก็ตานมอกสักถุนปัน ถ้ามันบ่ได้นัก เฮาก็ตานไปน้อยๆ ถ้ามันก้อยอู้ก้อยจ๋ากั๋น บ่ใจ๊อารมณ์ บ่ใจ๊ขี้ข้างเข้าถูนี่นะ มันก็ตึงบ่เป๋นหยังสักอย่างอะญาติโยม ฉะนั้นไปหันขึ้นแล้วก็ต้องขอขอบใจ๋ต่อปี้น้องบ้านแสนต่อ ตำบลน้ำแพร่ และตุ๊เจ้าตุ๊ต๋นตุ๊องค์ ศรัทธาญาติโยมทุกท่านทุกคน ตี้จ้วยกั๋นพัฒนา พัฒนาตึงวัตถุสิ่งของสถานตี้ พัฒนาตึงจิตตึงใจ๋ มีก๋านไหว้พระสวดมนต์เจริญสมาธิภาวนาแผ่เมตต๋า หื้อแก่ผีต๋ายเก่าเน่าเมิน แล้วก็ฟังเตสน์ฟังธรรม บ่ว่าจะเป๋นธรรมแบบพื้นบ้านพื้นเมือง หรือฟังธรรมะบรรยายจากตุ๊เจ้าหลายต๋นหลายองค์ นะ คือก๋านพัฒนาตึงตังภายนอก ตึงภายใน ปี้น้องญาติโยมต้านผู้ฟัง ตะกี้อาตมาได้บอกข้อศีลหื้อญาติโยม เพื่อนำไปเป๋นข้อปฏิบัติ แต่ตี้จริงก็บอกกั๋นทุก 7 วัน ทุกวันศีลวันธรรม เพื่อเป๋นก๋านเตือนสติกั๋น ศีลนั้นน่ะญาติโยม เป๋นหนตางตี้จะทำหื้อเกิดโภคทรัพย์สมบัติ และทำหื้อสามารถใจ๊ทรัพย์ได้อย่างเต็มอิ่ม โดยบ่ต้องหวาดระแวงว่าจะมีใผมาทวงคืน เพราะว่าเฮาบ่ได้ไปลักไปฉกไปโลภไปโกงของใผมาหรอก เฮาบ่ได้ไปปล้นไปจี้ไปฆ่าเจ้าเอาของมา เฮาหิหามาด้วยความบริสุทธิ์ เฮาบ่ผิดศีล เฮาบ่ผิดธรรม ฉะนั้นโภคทรัพย์สมบัติตี้เฮาหามาได้ เฮาก็ใจ๊จ่ายได้อย่างเต็มตี้ภาคภูมิใจ๋ บ่ต้องระแวงละ ว่าเปิ้นจะฮู้ เปิ้นจะหยัง เปิ้นจะมาทวงคืน หรืออั้นถูกจับถูกยับ สอง ทำหื้อจีวิตอยู่ด้วยความเป๋นสุข ต้องหวาดระแวงว่าใผจะมาฆ่า ใผจะมาปองร้าย ก็เพราะตั๋วเองเป๋นคนมีศีล มีแต่เมตต๋าธรรม บ่ไปทำร้ายใผ บ่ได้ไปฆ่าใผต๋าย บ่ได้อาฆาตมาดร้าย บ่ก่อเวรก่อกรรม เฮามีศีลมีธรรมอย่างเอี้ย ญาติโยม ศีลเป๋นเกราะหุ้มไปป้องกั๋นเฮา จะไปทิศใด ใต้เหนือตกออกไก๋ใก้ บ่ต้องกั๋วว่าจะมีใผมาปองร้าย มาคิดฆ่าเฮา แต่ถ้ามีกรรมเก่าเวรกรรมตี้สร้างมาอดีตชาติ อย่างบางท่านบางคนเป๋นคนดี คนดี ยังมาโดนลูกหลงอยู่เนี่ย เปิ้นยิงกั๋นอย่างตี้ไหนโห กระสุนนั้นดันมาถูกตั๋วเองต๋าย บางเตื้อนอนหลับอยู่บนบ้านแต๊ๆ กระสุนปืนนะ ญาติโยม ตกลงมา ผ่าฝ้าเพดานหลังคาลงมา มาถูกเอี้ย ต๋ายอยู่เอี้ย อันเนี้ย เพราะว่าในอดีตชาติเฮาคงจะผิดศีลผิดธรรม สาม ทำหื้อเกิดเกียรติคุณฟุ้งขจร เป๋นคนตี้คนอื่นเจื้อถือ และเป๋นคนมีอนาคตดี เพราะศีลมันงามโลด ก๋ายก็ปกติ วาจาก็ปกติ จิตใจ๋ก็ปกติ มันเหมือนเสื้อผ้าอาภรณ์ตี้เฮานุ่งอะ ถ้าผ้ามันสะอาด คนก็มองกั๋นเนาะ คนมีศีลนี้ก็ตก มันถึงฟุ้งขจรไปทุกสารทิศ สี่ ทำหื้อเกลี้ยวกล้าอาจหาญ ในท่ามกลางหมู่คนนักหมู่คนหลาย บ้านในตี้ประชุม เพราะคนมีศีลมีธรรม เดินเข้าไปตี้ไหน มันสง่านะ ผ้าผุยนะ มันอย่างใดญาติโยม เพราะมองถึงความบริสุทธิ์ของตั๋วเอง ก๋ายบริสุทธิ์ วาจ๋าบริสุทธิ์ ใจ๋บริสุทธิ์ เพราะคนเคารพนับถืออยู่แล้ว คนตี้มีศีล แล้วก็ทำหื้อเป๋นคนบ่หลงลืมสติ มีความจ๋ำตี้ดี เหมือนกับญาติกับโยมเนี่ยอย่างเงี้ย อันนี้เป๋นวันศีลวันธรรม จะฟังตุ๊เจ้าหนองตองเตศน์เนี่ยนะ ถ้าต๋ายแล้วไปเกิดบนสวรรค์นะ มีสุคติเป๋นตี้ไป เป๋นตางดำเนินไปสู่มรรคผลนิพพานได้ ฉะนั้นญาติโยม ศีลจึงเป๋นสิ่งตี้สำคัญ เป๋นฐานตี้มั่นคงของหมู่เฮาจาวพุทธตังหลาย อันนี้ตุ๊เจ้าก็ขอฝากไว้ บ่ลืมเน่อ วันนี้ก็ตี้บ้านต้าแม่ลุงนะ แล้วก็วันตี้ 7 เน่อ ป้อวิโรจน์เน่อ ปะกั๋นวัดบ้านน้อยเน่อ ศรัทธาเน่อ เอาละ อู้จ๋าไปมาเวลาพอสมควร อายุ โน สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญสร้างศาลาการเปรียญ ระหว่างวันที่ 17 18 19 กุมภาพันธ์ พุทธศักราช 2566 ณ วัดพระธาตุดอยอุบแก้ว จามเทวี